สวัสดีค่ะ อีสานอินอเมริกาค่ะพี่น้อง กลับมาพบมาพ้อกันแล้วค่ะ มื้อนี้ค่ะ คือเก่าค่ะ ที่เก่าเวลาเดิมเนาะค่ะเนาะพี่น้อง แซ่บๆ นำกันคือเก่า มื้อนี้ได้อิหยังสู่พี่สู่น้องค่ะ ได้ตำหมูยอนะคะ เป็นตาสีเป็นตาจวดบ่พี่น้อง ผักก็มีนี่ล่ะ ถั่วงอก ผักสลัด แล้วก็เส้นอันนี้เป็นอันเส้นแก้วเด้อมื้อนี้ บ่ได้อัน ซีโร่แคลอรี่ อันนี้แบบว่า ช่วงนี้ก็ลดหุ่นจักหน่อยเนาะ คันเป็นไปได้ มาค่ะ แซ่บๆ นำกันคือเก่าล่ะค่ะ มากินค่ะ กินแล้วก็สิสดชื่นคือยืนง่อยโพนคือเก่าล่ะพี่น้องเอ้ย ปลาแดกเข้าปาก เอ้า หลุดเพื่อผักสลัดนำมันเข้าไป ครับ ไม่เอาหรอกอ่ะ ขอโทษเด้อพี่น้องเด้อ กินไปเลี้ยงลูกไป พริกหวาน ครับ ตำหมูยอตอนใหญ่ๆ อะ ถั่วงอก หรือบีนสเปราท์นะคะ ภาษาอังกฤษ กินซุมื้อโลดตำ เบื่อบ่ บ่ เส้นแก้วคือเคยให้เบิ่งแล้วเด้อ เส้นแก้วของเกาหลีเด้อเนี่ย เส้นบุกแก้ว ซีโร่แคลอรี่ บ่อ้วน ช่วงใดอยากลดหุ่นก็จัดโลดเด้อพี่น้องเนาะ แซ่บเบิ่ง แซ่บคือกัน แต่ว่าข้าวปุ้นก็แซ่บกว่าอยู่แล้วล่ะ แต่นี่มันก็เป็นช่วงเวลาลดหุ่นของเฮาเนาะ เล่นไปลูก เล่นไป ผักสลัดร่วม ครับ มันไม่ค่อยผิวอ่ะ หมูยอพี่น้อง โพดโพครับ ครับ มีข้าวเกาหลีนำ ข้าวใส่เลือด มื้อเช้าเอารถออกไปล้าง แล้วได้ไป มันอยู่ใกล้ๆ ตลาดเกาหลี เลยย่างไป ได้ไปได้ขนมปังกับได้เนี่ยมา ได้ลูก แซ่บแฮง ในบักพริกบ่กิน ลอกเอา หลุดโลด ใส่ตอนบักหุ่งนำ คำใหญ่ๆ ครับ ที่บอกว่า ร้อยวันพันปีบ่ล้างรถ ล้างครั้งล่าสุด 3 เดือนที่แล้ว มื้อนี้ก็เลยคิดอยากล้างรถ ล้างรถแล้ว ฝนตกพี่น้องเอ้ย ร้อยวันพันปี ฝนก็บ่ตก งืดปานหัวสิแตก ที่มันของคู่กัน ล้างรถลุกปุ๊บ ฝนก็ตกปั๊บ เอาเข้าไป กินข้าวเลือดเกาหลี ข้าวคลุกเลือด แซ่บ บ้านเฮาก็มีได้ภาคเหนือ กินกับกระเทียมเจียวเนาะ ข้าวห่อใส่ใบตอง อะไรลูก ไม่ร้อง ขอเวลา 5 นาทีนะ หนูไม่กินข้าวก่อนนะ หนูกินแล้วไง หม่ามี้ให้กินแล้วไง มันๆ ภาคเหนือเฮาก็มีเนาะ มาพี่น้อง เลิศ มันเริ่มมาถึงกันพี่น้อง แม่เอิ้นดูหลาย สิเบิดก่อนเด้อ ข้าวคลุกเลือด แซ่บ กินข้าวคลุกเลือดกับเกาหลีกับส้มตำ ไปกันได้ เกาหลีไทยแซ่บเวอร์ วบอีกหนึ่งมื้อพี่น้องเอ้ย ไปแล้วค่ะพี่น้อง แซ่บๆ นำกันคือเก่าเด้อค่ะพี่น้องเด้อ ฝากมาเด้อค่ะ จังใดกะฝากกดไลค์กดแชร์คอมเมนต์ให้ด้วยนะคะ ขอบคุณทุกกำลังใจ ขอบคุณทุกยอดวิวนะคะเด้อพี่น้องเด้อ จังใดกะอยู่ดีมีแฮงทุกคน แล้วกะลองเบิ่งเด้อเมนูนี้ ตำหมูยอเด้อ แล้วกะเส้นบุกแก้วนี่ล่ะ มันบ่อ้วนเนาะ จังใดกะอยู่ดีมีแฮงทุกคน แล้วกะร่ำรวย แล้วกะพ้อกันคลิปหน้าเด้อค่ะ สวัสดีค่ะ